ওয়ালাইকুম আসসালাম, ভালা আছইন ভাই? জি ভাই, ভালা। কিতা খবর আপনার? না তো, দেখাত আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, ভালা। আপনারাও দেখাত আইছইন? খুব সুন্দর চ্যানেল চালারা ভাই। খেলা আবার শুরু অইছে না, খেলা শুরু অইবার আগে মতো মানুষ। ও, আমার ভাই দিকে আইছইন, ভালা আছো? ঠিক আছে, ব্লগে আইবা ভাই। পুরা সবরে তুলিয়া বানাইয়া যাও। ও, সবরে তুলিয়া বানাই। তো দেখতে পাইরা বর্তমানে নৌকা লইয়া তারা ট্রেনিং মাতরা। চাইরোদিকে নৌকা, নৌকা। ও দেখইন আরোটা আছে। আসসালামু আলাইকুম প্রিয় দর্শক, আমি আইছি বর্তমানে মনপুর আপনারারে নাও খেলা দেখাইবার লাগিয়া। তো গতদিন যে রতনপুর গেছলাম, রতনপুর থাকি সবচেয়ে বেশি সুন্দর অইবো মানে মনপুর। আর মনপুরর খেলার দৃশ্যটা আপনারারে দেখাইমু, চলেন দেরি না করি চলেন। তো চাইরোবায় দেখো মানুষ আর মানুষ। বায় দেখো আইজ পুলিশ, সিআরপি দিয়া একবারে আনিয়া বরিয়া থই দিছে। এখন যাই যেন ও ফুল দেখরায়নি, ফুলর অনো যাইমু গিয়া, ফুল থাকি দেখাইমু, ও পাইলায় মেইন স্টেজ। তো স্টেজর ইখানো কিচ্ছু নাই। আমরা ব্রিজো থাকি গিয়া সব জিনিস দেখাইমু। মেইন ভিউটা দেখতে পারবো আপনারা। মেইন ভিউটা, মানে মেইন মাজর যে ভিউটা, ও দেখো নাও, হুরু হুরু নাও। তখন ফুলর উপরে যাই, ফুলর উপরে থাকি গিয়া আপনারারে দেখাইমু। তো বর্তমানে এখন পাইছি আমরা যে তোমার চ্যানেলর নাম কিতা? হাসান ব্লগ। তারা সব সময় ভিডিও বানাইন আর অ্যাকচুয়ালি বহুত ভালা ভালা ভিডিও বানাইন, তারারে সাপোর্ট করিয়া, তারারে ফলো করিয়া পেজটা তোমার। তো আপনারা হাসান ব্লগ পেজটা গিয়া আপনারা সবে ফেসবুকে গিয়া সার্চ করি দেখবা। অবশ্যই ভিডিও ভালা লাগবো, ভিডিও যদি ভালা লাগে পেজটা সবে ফলো করবা, আর ভিডিও ভালা বেশি বেশি করি শেয়ার করবা। আর তো আমরা রাজু ভাই আছইন, তানে তো দেখতা, আর তানে আপনারা সবে থুড়া থুড়া সাপোর্ট করবা, থুড়া থুড়া না, বেশি বেশি করি করবা। তো ইখানো কিন্তু দেখছি মানে রতনপুর থাকি মানুষ বেজান বেশি আইছে। হয়। তো তারারে আপনারা বেশ বেশ করি সাপোর্ট করবা, আর তারাও দেখানি চাইছইন, তারার চ্যানেলটা তো আপনারা একবার ভিজিট করবা, ভিজিট করি দেখতে পারবা। তো আমরা এখন যাইয়ার বর্তমানে ব্রিজর উপরে, ব্রিজর উপরে গিয়া আপনারারে মেইন ভিউটা দেখাইমু। বাম্পার একটা ভিউ আপনারা দেখতে পাইবা ব্রিজর উপরে থাকি। আর এখন দেখইন বর্তমানে পুলিশ প্রশাসন ইখানো পুরা হাজির, কারণ যেহেতু কোনো ধরনর যাতে কোনো অসুবিধা না হয় এর লাগিয়া। আর কিনারো আই গেছি পুলর, পুলর উপরে যাই গিয়া আপনারারে পুরা একদম দৃশ্য ফার্স্ট থেকে লাস্ট পর্যন্ত দেখাইমু, আপনারা দেখতে পাইবা। অ্যাকচুয়ালি মানুষ গত দিন রতনপুর যে মানুষ আছলা, রতনপুর থাকি ইখানো মানে মানুষ বেশি, বুঝছো না? তো আপনারা এই মনপুরর মানে ব্রিজর আপনারা দৃশ্য দেখতে পাইতরা, মানে প্রচুর মানুষ ইখানো। খুব সুন্দর একটা ব্রিজ, কিন্তু প্রচুর মানুষ দেখায়, মানুষ আর দেখাত ছাড়া আই গেছইন। আজকে রবিবার দিন থাকার কারণে সব মানুষ ফ্রি না নি, এর লাগি প্রচুর মানুষ আইছইন। ওই দেখো, অভাব ছাড়া মানুষ। মানুষর অভাব নাই, দেখো, তারা দেখাত বর্তমানে ব্যস্ত। দুইটা বাম্পার কিন্তু। এখানে মানুষ কিন্তু, প্রচুর মানুষ, এখানে মানে জাগা নাই। কিতা কইবা, জি, বলতে? না, কিতা কইতাম, রতনপুর থাকিয়া আজকে এখানে মানুষ বেজান বেশি। রতনপুর থাকি মানুষ বেজান বেশি অইলে, মানে, খেলা বেশি, যার কারণে আমরা আটি আটি কিছু জিনিস দেখাইয়ার। হইলেও বেশ ভালা লাগে না, মানে, কতখান জিনিস দেখাইতে পারি আমরা। এখন ওয়ালাইকুম আসসালাম, ভালা আছইন ভাই? জি ভাই, ভালা। কিতা খবর আপনার? না তো, দেখাত আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি, ভালা। আপনারাও দেখাত আইছইন? খুব সুন্দর চ্যানেল চালারা ভাই। কোন জায়গা থেকে আইছইন? আমি তো মনপুর শোরুম কি। মাশাআল্লাহ, দেখবা, আমরা সাপোর্ট করবো। ঠিক আছে, সাপোর্ট তো আছি। পাইবা, ভিডিও পাইবা। ঠিক আছে, ঠিক আছে। তো দেখতে পাইতা আমার একজন মানে খুব মজার একজন ভিউয়ার পাইছি, মানে তাইন সবসময় ভিডিও দেখইন আর দেখে তান ভালা লাগছে আমার ফিল্ম দেখি। আগে আর দেখলাম কোনোদিন আমারে? না, না, আগে আর দেখছি না, আগে আর দেখছি না। সবসময় ভিডিও দেখইন, আজকে ডাইরেক্ট পাইছি। আজকে ডাইরেক্ট। কিলা লাগছে ভাই আপনার? বহুত ভালা লাগছে ভাই। থ্যাঙ্কস, আপনার বেস্ট। ঠিক আছে, thank you. তো মানুষ দেখতে পাইতরা এখানে মানে জাগা নাই আর, আপনারা চাইরোদিকে খালি মানুষর হাল্লাও পাইবা। দেখইন, যা পারা যায় আমরা দেখাই, বুঝছো না? অ্যাকচুয়ালি ব্রিজর উপরে, ব্রিজর উপরে কিন্তু যা, মানে আনুক্কা মানুষ। হ্যাঁ। আর খেলা আবার শুরু অইছে না, খেলা শুরু অইবার আগে মতো মানুষ। ও, আমার ভাই দিকে আইছইন, ভালা আছো? ঠিক আছে, ব্লগে আইবা, পাইবা। খেলা শুরুর আগে মতো মানুষ। হ্যাঁ। খেলা স্টার্ট অইবো, থুড়া রানিং অইবো। আরো কি ধরা হইছে? কিতা খবর, ভালা আছো? ও ভাই, ভালা ভাই, ভালা আছো? ভিডিও দেখো নি আমরা? চ্যানেল লইয়া আইছো নি? ওই, দেখি। ভালা আছো না? ঠিক আছে, দেখো, মজা ওর তো দেখতে ভালা লাগে তো। ওই, ওই, ঠিক আছে, দেখো, তোমাদের বাড়ি ধারো আইলাম, কিলা লাগছে ইয়া? পুরা সবরে তুলিয়া বানাইয়া যাও। ও, সবরে তুলিয়া বানাইয়া। দেখরায় নি, কত মানুষ এখানে, মানুষ আর মানুষ, জাগা নাই। আপনারা কোন জায়গা থেকে আইছইন? আমরা তো জয়নগর। গতদিন কো রতনপুরে খেলা দেখলেন? রতনপুরে খেলা দেখছি। রতনপুরে খেলা থেকে ইনো ভালা অয় না, রতনপুর ভালা অইছে? কোনো ভালা হয়? মানুষ কেমন অইবা বর্তমানে? দর্শক কেমন অইবা? বেজান মানুষ অইবা না নি? অনো ভালা লাগছে আমরা রতনপুর থাকি। ঠিক আছে, দেখইন আপনারা এনজয় করইন। মানুষর অভাব নাই বর্তমানে। দেখো চাইরোদিকে মানুষ আর মানুষ। ওই দেখো, অভাব ছাড়া মানুষ, বুঝছো না নি? মানুষর অভাব নাই কেন? আর আজকে আমি আপনারারে ফার্স্ট থাকি লাস্ট পর্যন্ত দৃশ্য দেখাইমু। আর আমার এসডিআরএফ টিমরে ধন্যবাদ জানাইয়ার যে আমারে একটা সুযোগ দিবার লাগিয়া। আমার জাভেদ ভাই আছইন ইখানো, দাদাও আছইন, আর লোকাল কিছু মানুষ আছইন ইখানো। আপনারারে ফার্স্ট থাকি লাস্ট পর্যন্ত আমি দেখাইবার চেষ্টা করমু। বহুত আগে আমি এটা কইছি যে অনো বাপদা last point, break থামাই দিবার পরে বহুত দূরে। মামা, এখন কিতা ওপেনিং অই গেছে নি বর্তমানে, না আরো দেরি আছে? ওপেনিং অই যায়। অই যার না নি? আজকে অতিথি কে কে আইবা ইখানো? অতিথি এমএলএ সুজামুদ্দিন লস্কর, জাকির হোসেন লস্কর, আফতাবুদ্দিন, এক্স জেডপিএম আফতাবুদ্দিন লস্কর। First prize, second prize কিতা রাখছইন আপনারা? ফার্স্ট প্রাইজ 40 হাতর উপরর নৌকাত 18,000, সেকেন্ড প্রাইজ 10,000, 30 হাতর নৌকাত ফার্স্ট প্রাইজ অইলো গিয়া 10,000, সেকেন্ড প্রাইজ 5,000। আমরা তো দেখি বহুত দূর দূর থাকি মানুষ আইছইন ইখানো দেখবার লাগি, ফুল পুরা একদম পুলর উপর পুরা একদম পুরা ভর্তি। মানুষ আইছে। জি অয়। তো আপনারারে আমি দেখাইমু, দেখইন পুলর উপর একদম পুরা একদম ভর্তি মানুষে, চাইরোদিকে মানুষ। আর এখনো আরম্ভ অইছে না, স্টার্টিং অই যাইবো গিয়া। স্টার্টিং অই গেছে। আর আমার লগে ইখানো মামা আছইন, আমি চাইরোদিক দেখাইমু আপনারারে। দেখইন, বর্তমানে মানুষ দেখো, প্রচুর মানুষ ইখানো। সব দেখা যাচ্ছে তো? ঠিক আছে, ঠিক আছে। দেখো, পুরা একদম, পুরা চাইরো সাইড পুরা একদম মানুষ একদম পুরা ভর্তি কাটাখাল ব্রিজর উপরে। আর চাইরোদিক দেখরাইন, মানুষ আর মানুষ। তো এটা অইলো গিয়া নৌকা দৌড় যেটা অর, এটা অইলো গিয়া আমরার মনপুরর। দেখো, চাইরোদিকে দর্শক দেখরাইন নি, একদম চাইরোদিকে পুরা প্রচুর মানুষ। শিলচর থাকি আইছইন? মানে পার্টি শিলচর থাকি আইছইন চালাইবার লাগিয়া। তো দেখা যাক আজকে কে জিতে। আপনারারে ফার্স্ট থাকি লাস্ট পর্যন্ত আজকে ব্লগ আমরা দেখাইমু, আপনারা ব্লগ এনজয় করবা। আর এসডিআরএফ বাহিনীরে ধন্যবাদ জানাইয়ার, যেহেতু আমারে একটা সুযোগ দেওয়ার লাগিয়া। স্টার্টিং পয়েন্ট ওটা নি মামা? স্টার্টিং পয়েন্ট এটা নি? না। স্টার্টিং পয়েন্ট আগে, এটা অইলো এন্ডিং পয়েন্ট। না, এটা middle point. Middle point. Ending point আরো লাস্টে। ও বার্জর ওখানো। তো আপনারা দেখতে পাইতরা এন্ডিং পয়েন্ট ওইদিকে থাকবো। আর নিচর বার্জ। নিচর যেটা বার্জ দেখতে পাইতরা আপনারা, ওটা ওইদিকে থাকবো এন্ডিং পয়েন্ট। আর এটা অইলো গি মিডল পয়েন্ট, ব্রিজর নিচে অইলো মিডল পয়েন্ট। আর সামনে অইলো গিয়া ওপেনিং পয়েন্ট। দেখইন, চাইরোদিকে মানুষ দেখইন, প্রচুর মানুষ, পুরা ভর্তি মানুষ দেখইন। হ্যাঁ। ভিউ দেখতে পাইতরা আপনারা। সাইড লওয়ার লাগি কইছে। সাইড লওয়ার লাগি। হ্যাঁ, সাইড লওয়ার লাগি কইছে। ও আর, ও আর। আপনারারে দেখাই কাটাখাল নদীর থাকি এটা। ও, অলপ ৰেডি থাকিবিচোন। আমাৰ সেই মানুহটো কি? ও মাই। তো নৌকার কিন্তু মাঝি নদীর মাঝখানো পড়ি গেছইন, পড়িয়া কিন্তু ডুবা ধরিলিছইন। এখন বর্তমানে আমরা এসডিআরএফ বাহিনী যাইতরা গিয়া উঠাইবার লাগিয়া। দেখো, আপনারা দেখতে পাইতরা এসডিআরএফ বাহিনী গেছইন বহুত দূরই। আর এদিকে নৌকা কিন্তু এটা আগে মারি দিছে। ও দেখো, নাও বুড়িছে, নাও বুড়িছে, ও দেখো। ও, নাও ডুবি গেছে। ও দেখো, নাও ডুবি গেছে এখন। তারা ইচ্ছা করি মনে ডুবাই দিছে। বেড়াখালের পাড়ের একটি নৌকা কি জন্য ওনাদেরকে দিকদারি দিতেছেন? এরকম যদি আপনারা একটু, এরকম যদি ফুর্তি করেন, তাহলে আপনাদের নৌকা বাতিল করা হবে। নৌকা দুইটা না তিনটা? এই ইন্দ্রাই মাত শুনতা, ফোন করি মাত না। কোন? ইন্দ্রা। ফোন কর না। আমি ফোন কর না। ফালতু মানুষ। তো দেখতে পাইরা বর্তমানে নৌকা লইয়া তারা ট্রেনিং মাতরা। চারিদিকে নৌকা, নৌকা। ওই দোকান আরোটা আছে। তো আপনারারে এখন লইয়া আইছি বর্তমানে দোকান দেখান দেখতে পাইরা, চারিদিকে দোকান দেখানো আছে। পার্কিং দেখে বুঝতে পারতা যে কত মানুষ আইছইন এখানো, পুরা ফুল পার্কিং, জাগা নাই। আর বর্তমানে আমরা আইছি ঠান্ডা উন্ডা খাওয়াত, আমার লগর ভাই অকল আছইন, ঠান্ডা উন্ডা খাইবা। আর দেখো এখানো আম সাম সব কিছু আছে। আপনে কিতা খাইতরা? চানা খাইয়ার। চানা খাইরা না? বহুত হেরান অইছে, হবায় হবায় গিয়া। চানা ভালা আছে নি? আমি খাইতাম আরলো, ভালা আছে নি? জি, খাইতাম আরলো, ভালা আছে নি? আছে, থোড়া স্বাদ আছে। জি, জি। খাইয়া টেস্ট করমু, আপনারা আগে খাইলেন, আমরা খাইলিমু। আপনারা যদি ভালা লাগে, আমরা ভালা লাগবো। বহুত সুন্দর কিন্তু চানা দেখতে দেখা যার প্লেটও। কিলা লাগছে আপনার? দাম বেশি নেন। ঠিক আছে। তো ভিউয়ার্স অকল, বর্তমানে আমরা নাও দৌড় দেখাত আইছলাম, জানি না, আবার একটা সমস্যা অইছে, লাম্বা মানে নাওর মাঝে তারার একটা মাপ আছে, অউ মাপত আইয়া কিছু লাম্বা বাটি লইয়া দরবার লাগি গেছে, অনো টুমা তুলা আছে, দেখবা আপনারা ভিডিওত। তো আমার রাজু ভাইয়ে কইবা, মানে কিতা অইছে কও চাইন রে? সমস্যাটা ভাই কিতা জানো নি? নৌকা যখন তারা লইয়া আয়, একটা মাপ দিতে লাগে পইলা, লাম্বা বাটি, লাম্বা বাটি না মাপলে তারা লাইনো আবার দৌড়ো উঠাইতে পারইন না। এর কারণে এখন বর্তমানে কিছু সময়র লাগি বন্ধ করি রাখা অইছে। এটা একটা ছোটোমোটো একটা ঝগড়া অইছে, মানে নৌকা লাম্বা বাটি লইয়া। এই জিনিসটা সমাধান অওয়ার পরে আবার খেলা অইবো। এখন আমরা অত সময় বর্তমানে দাঁড়াইতে পারতাম না, যেহেতু প্রায় 2টার উপরে টাইম বাজে, আমরা অন্য জায়গায় জার্নি করি আই। 3টার উপরে বাজিয়া আছে। 3টার উপরে বাজে, আমরা অন্য জায়গায় জার্নি করি আই আর। তো ভিউয়ার্স অকল, বর্তমানে মনপুর আইয়া দুজন হুরু হুরু ক্রিয়েটার পাইছি। তো দেখিয়া ভালা লাগছে। তুমার চ্যানেলর নাম কিতা কও চাইন? এইচকেডি বাংলা টেমাগরম, আপনারা সাবস্ক্রাইব করবা আমাদের ইউটিউব চ্যানেলটি সাবস্ক্রাইব করবা। আর ফেসবুকো পেজ আছে নি? জি। আছে নি ফেসবুকো? জি, জি। তো ফেসবুকো, ইউটিউবো আছে, আপনারা গিয়া দেখবা, তারারে সাপোর্ট করবা বেশ বেশ করি। ফেসবুকো পেজ আছে, ইট is king বয় হাসান মারলে আপনারা পেয়ে যাবেন। ওলা ভিডিও বানাই যাতে আরো বাচ্চা কাচ্চার মানে কোনো অসুবিধা হয় না, বুঝছো না? জি। আর তুমার তাইনর পড়ার যাতে কোনো অসুবিধা হয় না। হ্যাঁ, দো বাজু দিও করি বানাইও। তো আপনারা গিয়া তারারে সাপোর্ট করবা বেশ বেশ করি, মানে ওলা সাবস্ক্রাইব করা দিতা, মানে একবারে ফারি ফেলাই দিতা। রাজু ভাই, তারার সম্বন্ধে কুনটা কও? তারার সম্বন্ধে, তারার চ্যানেলটা আপনারা বারবার করি কইয়ার, ওটাও করি কইয়ার, ফলো করি রাখবা। আর তুমি জান ইয়ে করিও, মানে কোনো বাজে ভিডিও বানাই না, ভালা ভিডিও বানাই, যেলা বাচ্চা নিয়ে শিখতে পারেন, মানে ভিডিও দেখিয়া। আর তারার পেজটারে ফলো করি রাখিও, শেয়ার করি রাখিও। ঠিক আছে, ধন্যবাদ।